Hello, I want to tell you something. 於稱戶 vs IIF 係一件法律上嘅訴訟案，所有言論係要實話實說，不能亂講。所以我暗指任何與此案無關嘅人 make comments。只有此案嘅當事人、原告及被告係有權發言，因為我唔想有任何與此案無關嘅人喺我個網頁上製造是非黑白、指鹿為馬、搞亂我個 page、玩弄我件案。所以我暗指謝絕所有 comments。Thank you for watching this video。多謝。